깊은 잠을 자도 피곤이 풀리지 않고 자는 동안 숨이 막히는 느낌을 경험하고 계시나요? 이런 증상은 단순한 피로나 스트레스로 넘기기 쉽지만 수면무호흡증이 원인일 수 있습니다. 수면무호흡증의 대표적인 치료 방법 중 하나인 양압기 치료를 시행할 수 있는데요. 오늘은 양압기가 어떤 원리로 코골이와 수면무호흡증을 개선하는지 알아보겠습니다. 수면다원 검사는 수면 중 발생하는 변화와 움직임을 기록하는 검사입니다. 뇌파, 산소 포화도, 근전도, 심전도, 안구 움직임 등을 측정하며 수면무호흡증 진단과 양압기 처방에 필수적인 검사입니다. 수면무호흡 치료의 효과적인 치료 방법 중 하나는 바로 양압기 치료입니다. 양압기란 잠자는 동안 일정한 압력의 공기를 지속적으로 불어넣어 기도가 좁아지거나 막히지 않도록 유지해주는 기기입니다. 다음과 같은 분들은 양압기 치료가 필요합니다. 수면 중 심한 코골이가 있는 분, 무호흡으로 인해 수면 중 깨는 분, 수면무호흡증 진단을 받은 분, 아침에 입이 마르거나 두통이 있는 분, 자고 일어나도 피로감이 계속되는 분, 낮 동안 졸림이나 집중력 저하가 있는 분, 고혈압, 당뇨, 심혈관 질환이 있는 분, 수면다원 검사에서 AHI 수치가 높은 분, 수술이나 다른 치료법의 효과를 보지 못한 분. 양압기는 기도에 압력을 넣어 원활한 호흡을 유지해줍니다. 이로 인해 수면 중 무호흡과 코골이가 감소되고 산소 포화도 안정화로 심장과 뇌 건강에 도움을 주며 깊은 수면 회복으로 수면의 질이 향상됩니다. 양압기 수능 통과 기준은 수능 기간 90일 중 연속된 30일을 선택하여 4시간 이상 사용한 날이 21일 이상이면 통과입니다. 수능 통과 후 재처방 시 건강보험 적용이 가능합니다. 강북보아 CB 인후관은 수면다원 검사, 당일 판독 및 결과 진료, 양압기 상담 및 처방, 기기 유지 보수와 관리까지 한 번에 해결할 수 있는 원스톱 시스템을 시행하여 한 곳에서 편하게 수면 케어를 받을 수 있습니다. 강북보아 CB 인후관은 사용하던 양압기를 새 것처럼 교체하는 양압기 토탈 케어 서비스를 무상으로 제공하고 있습니다. 이비인후과와 연계된 양압기 관리센터에 양압기 전문가가 상주하고 있어 더욱 전문적인 양압기 관리가 가능합니다. 강북보아 CB인후과 수면 클리닉을 통해 수면다원 검사부터 양압기 치료까지 한 번에 해결하시길 바랍니다.